ހުޅުމާލެ ހޮސްޕިޓަލްގެ ފަރާތުން ދެބޭފުޅަކު ސްޓޫޑިއޯ ވަޑައިގެން އެބަ ތިއްބެވި މި މައުލޫމާތު އިތުރަށް ދެއްވުމަށްޓަކާ. މިކޮޅު މި އިންނެވި ފާތިމަތު ވަފާ، ކްލިނިކަލް ނަރސް އަދި ވޯޑް މެނޭޖަރ. ދެން އައިޝަތު ރަފާހަތު ރަމީޒް ރަފާ، ސީނިއަރ ކޮލިޓީ އެންޑް ސޭފްޓީ އޮފިސަރ. ދެބޭފުޅުންނަށް ޕްރޮގްރާމް ފަރާތުން މަރުޙަބާ އިނގޭތޯ. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ވަރަށް ރަނގަޅު. އަނެއް އަޅުގަނޑު ދެންމެގަ ދެން ޖައިޝަން އިންޓްރޮޑަކްޝަނެއް ދިންއިރުގަ މި ކިޔާލަދީފި މި އައިޕީސީއޭ ބުނެފަ ދެއްތޯ މި، އެހެންނަމަވެސް އިންފެކްޝަން ޕްރިވެންޝަން އެންޑް ކޮންޓްރޯލް ދެއްތޯ، އިފް އައިމް ނޮޓް ރޯންގް. ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެން ފުރަތަމަ ކަމަކަށް އައިޕީސީއާ ބެހޭ ތައާރަފެއް ލިބިދާނެތޯ؟ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެންނަށް މި ފުރުސަތު ދެއްވީތީވެ ޕީއެސްއެމްއަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ހަމަ ޝުކުރު އަދާކޮށްލައްވަން ބޭނުންވޭ. ދެން އައިޕީސީއޭ ބުނީމަ ކީކޭތޯ މި ހިތަށް އަރަނީ؟ އައިޕީސީއަކީ ކޮބައިތޯ އަޅުގަނޑު ކުޑަކޮށް ކިޔާލަދޭނަން. އައިޕީސީއަކީ އަސްލު ހޮސްޕިޓަލެއްގަ ބަލިމީހުން އެޑްމިޓް ކޮށްގެން އަޅުގަނޑުމެން ފަރުވާ ދޭއިރުގަ އަޅުގަނޑުމެންގެ ހިދުމަތުގަ ބަލިމީހާ އޮއްވާ، ބަލިމީހާ މިސާލަކަށް ޕޭޝަންޓް މި އަޅުގަނޑުމެންނާ ހަމަޔަށް އަންނަ އިރުގަ ހުރި އިންފެކްޝަނެއް ނޫން އެހެން އިންފެކްޝަނެއް އަޅުގަނޑުމެންގެ ކެއާގެ ދަށުގަ އޮއްވާ ބަލިމީހާއަށް ލިބުމުން ސަލާމަތް ކޮށްދިނުން މީ އައިޕީސީ އިންފެކްޝަން ޕްރިވެންޝަން ކޮންޓްރޯލް ކުރުމަކީ. ހޮސްޕިޓަލްގެ ހަމަ އަޅުގަނޑުމެންގެ ނަރުހުންނާ، ޑޮކްޓަރުންނާ އަދި ހަމަ ސަޕޯޓް ސްޓާފުން ވެސް، އަދި އޭގެ އިތުރަށް މެނޭޖްމަންޓްގެ ފަރާތުން ވެސް ހަމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ހަމަ މިކަމަށް ވިސްނައިގެން ވަރަށް ބައިވަރު މަސައްކަތްތައް ކުރާ ކަމެއް މީ އިންފެކްޝަން ޕްރިވެންޓް ކުރުން އަދި ކޮންޓްރޯލް ކުރުން މީކީ. ދެން އަޅުގަނޑުމެންގެ ހަމަ އައިޕީސީގެ ހަފްތާގެ ވާހަކަ ކުޑަކޮށް ރަފާ ކިޔާލަދޭނެ. އެބައިން ހަފްތާއެއް މިކަމަށް ކަނޑައެޅިފަ. އާދެ. ރަފާ ކުރިއަށް ގެންދަވާ އިނގޭތޯ. އާދެ، އައިޕީސީ ނުވަތަ އިންފެކްޝަން ޕްރިވެންޝަން ކޮންޓްރޯލް ހަފްތާއަކީ މީ ގައުމީ އަދި ބައިނަލްއަގުވާމީ ފެންވަރުގަވެސް ކޮންމެ އަހަރަކުވެސް ހަމަ ފާހަގަކުރަމުންދާ ހަފްތާއެއް. ދެން މިއަހަރު މި ހަފްތާ މި ފާހަގަކުރަނީ އޮކްޓޯބަރ 19 އިން 25 އަށް. ދެން މިއަހަރުގެ ޝިއާރުގެ ގޮތުން ކަނޑައެޅިފަ މި އިންނަނީ ސްޓޭންޑް އަޕް ފޯ އައިޕީސީ، ޔުނައިޓް، ޕްރޮޓެކްޓް، ޕްރިވެންޓް އެންޑް ޕްރިވެއިލް. މި ޝިއާރުގެ ދަށުން މި ބާރު މި އަޅުވަނީ ވަކި މީހެއްގެ ނުވަތަ ވަކި ބައެއްގެ ޒިންމާއެއްކަން އިންފެކްޝަން ޕްރިވެންޝަން ކޮންޓްރޯލް ނުހަދާ، ހަމަ ހުރިހާ ބޭފުޅުންގެ ވެސް ޒިންމާގެ ގޮތުގަ ދެކިގެން މިކަމަށް މަސައްކަތް ކުރުން. މާނަޔަކީ، އިންފެކްޝަން ކޮންޓްރޯލް ކުރަން މަސައްކަތް ކުރާނީ ހަމައެކަނި ހޮސްޕިޓަލްގަ ތިއްބަވާ މުވައްޒަފުންނެއް ނޫނޭ. ހަމަ ބަލި މީހުން، އެހެނިހެން ސިއްހީ ވުޒާރާތައް، އެހެނިހެން ހަމަ މުޅި މުޖްތަމަޢުން ވެސް މިކަމަށް މަސައްކަތް ކުރަން ވާނެ އިންފެކްޝަން ކޮންޓްރޯލް އަދި ޕްރިވެންޓް ކުރުމުގެ ގޮތުން. ދެން ކޮން ހަރަކާތްތަކެއްތޯ ތިބޭފުޅުން ރާވާފަ ވަނީ؟ އަޅުގަނޑަށް އެނގިފައި ގޮތުން މަހާސިންތާ ވެސް ބާއްވަން ހަމަޖެހިފަ އޮތީ. އާދެ. އަނެއް އިންފެކްޝަން ކޮންޓްރޯލް ވީކް އަޅުގަނޑުމެން ހުޅުމާލެ ހޮސްޕިޓަލުން ވަރަށް ކުލަގަދަ ގޮތެއްގަ ކޮންމެ އަހަރަކު ވެސް ފާހަގަކުރަމުން މި ދަނީ. ދެން އެގޮތުން ވަރަށް ބައިވަރު ކަންކަން ރޭވިފަ އެބަހުރި. ދެން ފުރަތަމަ މި ހަފްތާ މި ފަށަނީ މި ރަސްމިއްޔާތަކުން. ދެން އޭގެ ފަހުން މި ހުޅުމާލެ ހޮސްޕިޓަލްގެ މުވައްޒަފުންނަށް ހާއްސަކޮށްގެން ބޭއްވޭ އެކި އެކި ވޯކްޝޮޕްތައް ހިމެނޭ. ދެން އަދި މިފަހަރު ވަރަށް ހާއްސަކޮށް ފާހަގަކޮށްލަން ބޭނުން ބަލިމީހުން އަދި އެބޭފުޅުންގެ އާއިލާތަކަށް ހަމަ އައިޕީސީ ރިލޭޓެޑް މި މައުލޫމާތު ހިއްސާކުރުމުގެ ގޮތުން އެކި ސެޝަންސްތައް ވެސް އަޅުގަނޑުމެން އެބަ ކުރިއަށް ގެންދަން. ދެން މީގެ އިތުރުން އޮންލައިން އައިޕީސީ ވެބިނާއެއް ވެސް ކުރިއަށް ދާނެ. ދެން އެންމެ މައިގަނޑު ކަމެއްގެ ގޮތުން މި އިންނަނީ މޯލްޑިވްސް ނެޝަނަލް އައިޕީސީ ކޮންފަރެންސް. ދެން ފާހަގަކޮށްލަން ބޭނުންވޭ މި ކޮންފަރެންސަކީ ރާއްޖޭގެ ފުރަތަމަ ފަހަރަށް އައިޕީސީގެ މި ބޭއްވޭ ކޮންފަރެންސެއްކަން. ދެން މި ކޮންފަރެންސަކީ ހަމަ މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސް އަދި މިނިސްޓްރީ އޮފް ހެލްތާ ގުޅިގެން ހުޅުމާލެ ހޮސްޕިޓަލުން އިސްނަގައިގެން އިންތިޒާމްކޮށްގެން ކުރިއަށް ގެންދާ ކޮންފަރެންސެއް. ދެން އަޅުގަނޑުގެ ސުވާލު ވަފާ އިނގޭތޯ މަތި. މިހާރު އައިޕީސީގެ ވާހަކަ އޭގެ ތައާރަފް ވެސް އަޅުގަނޑުމެންނަށް އެނގިގެން ގޮއްސި އިނގޭތޯ. ހާއްސަ ގޮތެއްގަ މިހާރު މަތި 19 އިން ފެށިގެން ތިބޭފުޅުން އައިޕީސީ ވީކް ގޮތުގަ ހަރަކާތެއް ކުރިއަށް ގެންދިއުމަށް ތައްޔާރަށްފަ. މި ހަރަކާތުގެ ސަބަބުން އަނެއް އަމަލީ ގޮތުން ތިބޭފުޅުންނަށް މިކަން އަނެއް އިތުރަށް ހަރުދަނާ ކުރުމަށް އަދި ބަލިމީހުންނަށް، މި ބަލިމީހުންގެ ކަންކަމުގެ ހާއްސަ ގޮތެއްގަ އައިޕީސީ ކޮންޓްރޯލް ކުރުމަށްޓަކާ އަނެއް ކިހާވަރެއްގެ ކުރިއެރުމެއް ލިބިގެން ދާނެ ކަމަށް ބެލެވޭތޯ؟ އަޅުގަނޑުމެން ހަމަ ހަފްތާއަކަށް ބަހާލައިގެން މިހިރަ ހުރިހާ ކަންތައްތަކުން ވެސް ހަމަ އަޅުގަނޑުމެންނަށް ވަރަށް ބައިވަރު ހަމަ އިމްޕޯޓެންޓް މި ކަންތައްތައް އަނެއް ލިބިގެންދާނެ ފައިދާތަކެއް އެބަހުރި މީގެ ސަބަބުން. އެގޮތުން އަޅުގަނޑުމެން ޑޮކްޓަރުންނާ ނަރުހުން ހަމަ މިކަމުގަ އިންވޯލްވް ވެގެން ބައިވަރު އިންފޮމޭޝަން ޝެއާ ކުރުމާ، އެކަހަލަ ކަންތައްތައް ޓްރޭނިންގްސްތަކާ އެއްޗިހި ހަމަ ކުރިއަށް ގެންގޮސް އަދި މި ކުރިއަށް ދިޔަ ދުވަސްތަކުގަ އަޅުގަނޑުމެން ހޮސްޕިޓަލުން މިގޮތަށް ހަމަ އިންފެކްޝަން ކޮންޓްރޯލް ކުރުމަށް ހޮސްޕިޓަލް ތެރޭގަ ކުރެވިފަހުރި އެކި އެކި ކަންތައްތަކުން މިސާލަކަށް އަޅުގަނޑުމެންނަށް ކުރި އޮޑިޓްސްތަކުގެ އެއްޗިހިގެ ރިޒަލްޓަށް ބޭސްކޮށްފަ އަޅުގަނޑުމެން އެ ރިޒަލްޓްސްތައް ހުރިހާ ބޭފުޅުންނާ ޝެއާ ކުރީމަ ހަމަ އެކަމަށް ރަނގަޅު ކުރަން ވެސް ވަރަށް ބައިވަރު ކަންތައްތައް ކުރެވިގެން ދާނެ. އެހެންވީމަ މި ހަފްތާ ތެރޭގަ އެ ކަންތައްތައް ވެސް ހަމަ އަޅުގަނޑުމެން ޝެއާ ކުރީމަ ދެން ކުރިއަށް އޮތްތަނަށް ވެސް ހަމަ އެ ފައިދާއެއް ވެގެން ދާނެޔޭ. އެކަން ރަނގަޅުކުރަން އަޅުގަނޑު މަސައްކަތް ކުރާނެ. ދެން ހަމަ ރަފާ ދެންނެވިހެން އަޅުގަނޑުމެން އެބައިން ވަރަށް ބޮޑަށް ހަމަ މިފަހަރު ފޯކަސް ކޮށްފަ އަޅުގަނޑުމެންގެ ޕޭޝެންޓުންގެ އެހީތެރިންނަށް މި އެކަ ގޭގަ ވެސް އެބަ ތިއްބަވާތާ ހަމަ އެނދުމަތީގަ ބަލި މީހުން އެ ބޭފުޅުންނަށް ވެސް ކެއާ ކުރުމުގަ ހަމަ ވަރަށް ބައިވަރު ކަންތައްތަކެއް އަޅުގަނޑުމެން ކިޔާދިނީމަ އެ ބޭފުޅުންނަށް ވެސް ނޮލެޖް ހުންނާނެޔޭ އިންފެކްޝަން ޕްރިވެންޓް ކުރަން އެ ބޭފުޅުންގެ ފަރާތުން ވެސް ކުރަން ޖެހޭ ކަންތައްތައް. އެއީ ވެސް އަޅުގަނޑުމެންނަށް ހަމަ ލިބިގެން ދާނެ ފައިދާއެއް އެ ބޭފުޅުންނަށް ވެސް މިކަމުން ފައިދާއެއް ވެގެން ދިޔުން ވެސް އެއީކީ. ދެން މި ކޮންފަރެންސް ބޭއްވޭތީ ވެސް ހަމަ މުޅި ރާއްޖޭގެ އެ އަތޮޅު ތެރޭގެ ބޭފުޅުންނަށާ ހަމަ އެކި އެކި ބޭފުޅުންނަށް މި ކަމުން ފައިދާ ވެގެން ދާނެޔޭ މި ކޮންފަރެންސާ ހެދި. އިން ޖެނެރަލް އަޅުގަނޑުމެން ވަރަށް ބޮޑު ޕޮޕިއުލޭޝަންއަކަށް ހަމަ މީގެ ފައިދާ ކޮށްގެން ދާނެ ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ. ދެން އަޅުގަނޑު ހަމަ އެއްޗެއް އެޑް ކޮށްލަން އިނގޭތޯ މިހާރު، ތި ފާހަގަކުރެއްވިހެން މި ނޮޓް ޖަސްޓް ހަމަ ގޭގަ ކުރެވޭނެ ކަންތައްތައް ނޫނިއްޔާމު އެހީތެރި ނޫނިއްޔާމު އަނެއް ބޮޑެތި ބަލިތައް ތަހައްމަލް ކުރަމުންދާ ފަރާތްތަކުގެ އެހީތެރިން ތިއްބަވާ ބޭފުޅުން މިސާލަކަށް މި ސަމާލުވާން ޖެހޭ ކަންކަން އެކަންޏެއް ނޫން. އިން ޓާމްސް އޮފް އިންފްރާސްޓްރަކްޗަރ އިނގޭތޯ މިސާލަކަށް އަދި ގޭތެރެ ދެން އެ ބަޔަކު އަމިއްލައަށް ކަންނޭނގެ ސާފުތާހިރުކޮށް ބެލެހެއްޓުމަށް މިކަންކަން އޮންނާނެ. ތިބޭފުޅުންގެ މި ކޮންފަރެންސް ތެރޭ ކިހާވަރަކަށް އިންފްރާސްޓްރަކްޗަރ ތެރޭގަ މިދެންނެވި ހޮސްޕިޓަލް ތެރޭގަ ނުވަތަ ކްލިނިކެއްގެ ތެރޭގަ ހުންނަންޖެހޭ ބައެއް ކަހަލަ މިންގަނޑުތައް އެބަހުރޭ އައިޕީސީ ތެރެއިން ކޮންޓްރޯލްސްތަކެއް އެޅުމަށްޓަކާ ދެއްތޯ ހުންނަން ޖެހޭނެ މައިގަނޑު ކަންތައްތަކެއް. މިސާލަކަށް ހަމަ ކޮންސަލްޓޭޝަން ރޫމް ނުވަތަ ވޯޑު އޭރިއާތައް ނުވަތަ އެހެނިހެން އަދި ކޮމަން އޭރިއާތައް ކިހާވަރަކަށް ތިބޭފުޅުންގެ މި ކޮންފަރެންސްގެ ތެރޭގަ ނޫނީ މި ވީކްގެ ތެރޭގަ އެކަންކަމަށް ފޯކަސް ކުރެވިގެން ދާނެތޯ، މި އެސެސްމަންޓްތަކާ އެއްޗެހި ހެދުމުގަ؟ މިފަހަރު އަޅުގަނޑުމެން ކޮންފަރެންސަށް އެހާ ބޮޑަކަށް އަސްލު އިންފްރާސްޓްރަކްޗަރަލް އެއްޗިއްސެއް ލާފަ މިދެންނެވީ އެޒް އަ ކޮމްޕޮނެންޓެއް ނުއެއް އިންނާނެ. އެކަމަކުވެސް އަޅުގަނޑުމެން ހަމަ ކުރިއަށް ގެންގޮއްސަ ހުރި ކަންތައްތަކާ އޭގަ ހަމަ ކޮންމެސް ވަރަކަށް ހުންނާނެ. އެކަހަލަ އެސްޕެކްޓްސްތަކުން ވެސް ހަމަ އެކި ބޭފުޅުންގެ ވާހަކަ މި ކީނޯޓް ސްޕީކަރސްގެ ހަމަ މި ވާހަކަފުޅު ދެއްކެވުންތަކުގަ ވެސް ހަމަ އަންނާނެ ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ. އެ ހުރިހާ އެސްޕެކްޓަކުން ވެސް ހަމަ ކަންތައްތައް އެންމެ ރަނގަޅަށް ސްޓޭންޑަޑައިޒްކޮށް ހުންނަން ވާނެ ގޮތް ހަމަ ތި ދެންނެވިހެން މި ކޮންސަލްޓޭޝަން ރޫމްތަކުގަ ވެސް ހަމަ ސްޓޭންޑަޑައިޒް ހަމަ މިސާލަކަށް ހަމަ ކްލީނިން އެއްޗިހި ވެސް ހުންނާނެ ގޮތާ އެކަހަލަ ހުރިހާ ކަންތައްތައް ވެސް ހަމަ ޑިފަރެންޓް އެސްޕެކްޓްސްތަކުން އައިސް އެންމެން އެކީގަ ތިއްބަވައިގެން ހަމަ އެ ޑިސްކަޝަންސްތައް ވެސް ހަމަ ކުރިއަށް ދާނެ ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ. އޯކޭ. ދެން އަޅުގަނޑު އެޑް ކޮށްލަން ބޭނުން. މިހާރު ތި ދެންނެވި ގޮތަށް އިންފްރާސްޓްރަކްޗަރަލް ބައެއް ކަހަލަ ޗޭންޖަސްތައް އަޅުގަނޑުމެން އެކަލަ ހޮސްޕިޓަލް ތެރޭގަ ވެސް ހުންނާނެ މި ރައުންޑް ސުޕަވިޝަން ނޫނިއްޔާމު މި ކުރާ އޮޑިޓްތަކުން ފާހަގަވާ ބައެއް ކަންތައްތައް. އެގޮތުން ބަލާއިރު މިސާލަކަށް އަޅުގަނޑުމެން އެބަ ބަލަން އަތްދޮވުން ހޭންޑް ހައިޖީންގެ އޮޑިޓްތައް. ހަދާއިރު އަޅުގަނޑުމެން އެކަލަ ފާހަގަކުރެވޭ ކަންކަމަށް ބަލާފަ ބައެއް ކަހަލަ ސްޓްރަކްޗަރަލް ޗޭންޖަސްތައް ގެނެސް ހުންނާނެ. މިސާލަކަށް އަނެއް އަތްދޮވުން މަދުވަނީ ކޮންކަހަލަ ސަބަބުތަކެއް ހުރެގެންތޯ؟ މިސާލަކަށް ސިންކެއް ނެތީތޯ ކާރި ހިސާބެއްގަ. އެހެން ވެއްޖިޔާމު އޭގެ އެ އަންނަ ބަދަލު މި ގެނެވިދާނެ އަނެއް އެކްޝަންތަކެއް ގޮތުގަ މި ބޮޓުލްސް އަނެއް އެކްސެސިބަލް ތަންތާގަ ހުންނާނެ ގޮތަށް ބެހެއްޓިފަ ވެސް ތޯ. އެކަހަލަ ބައިވަރު ޗޭންޖަސްތައް ވެސް ގެނެވިފަ ހުންނާނެ. ދެން މިކަހަލަ މައުލޫމާތުތައް ވެސް ހަމަ ދެމުން ދާނެ. ކޮންފަރެންސްގަ ހަމަ ވަރަށް ބޮޑަށް އެކި އޭރިއާތަކަށް ހަމަ މި ހުންނަނީ ފޯކަސް ކޮށްފަ ދޯ، ނޮޓް އޮންލީ ކްލިނިކަލް. އެހެންވީމަ އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ މަހާސިންތާގެ ސަބަބުން ހަމަ މި ވާހަކަ އިތުރަށް ދެކެވި ގިނަ ބައެއްގެ ސަމާލުކަން މި މުހިއްމު ކަމަށް ލިބިގެން ދިޔުން. އިނގޭތޯ ދެން ނިންމާލުމުގެ ގޮތުން ފަހުބަހެއް ގޮތުން އެއްޗެއް ވިދާޅުވާނަންތޯ؟ އަދި އޭގެ ކުރިން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ މި ކޮންފަރެންސަކީ ހަމަ ވަރަށް ބޮޑަށް އެއްކަލަ އެކި ބޭފުޅުންގެ އެއްބާރުލުން ލިބިގެން، އަދި ހާއްސަކޮށް ހަމަ ރަށްރަށުގެ އެއްބާރުލުން ވަރަށް ބޮޑަށް ސަޕޯޓް ލިބިގެން އެބަދޭ. ޖުމްލަ 10 އަތޮޅަކުން އަޅުގަނޑުމެންގެ މި ކޮންފަރެންސްގެ އެބަ ބައިވެރިވޭ. މާލޭގެ ވެސް އެކި ހިސާބުތަކުން އެކި ސިއްހީ ވުޒާރާތަކުން ބައިވެރިވޭ، ކޮލެޖްތައް ޔުނިވަރސިޓީތަކުން އެބަ ބައިވެރިވޭ. މި ސިއްހީ ހުރިހާ މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްގެ ވެސް ވަރަށް ބޮޑު އެއްބާރުލުމެއް ލިބުން. މިގޮތަށް އެކި ބޭފުޅުންގެ ސަޕޯޓް، މިނިސްޓްރީ އޮފް ހެލްތްގެ މި ހުރިހާ ބޭފުޅުންގެ ސަޕޯޓާ އެކު އަޅުގަނޑުމެން މި ކޮންފަރެންސް މި ކުރިއަށް ގެންދަނީ. އަދި މި ކޮންފަރެންސްގަ ވަރަށް ސިއްހީ މާހިރުން، ޕެނަލް މެމްބަރސް، މާހިރުންގެ ކީނޯޓް ސްޕީޗް، އޭގެ އިތުރުން ވެސް މި އިތުރު ޕްރެޒެންޓޭޝަންތައް، އަދި މޯލްޑިވްސް ނެޝަނަލް ޔުނިވަރސިޓީ އެންޑް އަދި އެންއެޗްއެސް ނޯދަން ބިޔާގެ ކޮލަބަރޭޝަނެއްގެ ގޮތުން ހިންގާ ސްކޭލް ޕްރޮޖެކްޓެއް ހުޅުމާލެ ހޮސްޕިޓަލަށް ހާއްސަކޮށްގެން ހަދާފަ މި އިންނަ އައިޕީސީ އަދި އެންޓި މައިކްރޯބިއަލް ރެސިސްޓެންސާ ގުޅޭ ޕްރޮޖެކްޓެއް ވެސް އިފްތިތާހު ކުރުން ވެސް މި ކޮންފަރެންސް ތެރޭގަ ކުރިއަށް ދާނެ. އެހެންވީމަ މި ކޮންފަރެންސް އަޅުގަނޑުމެން މި ގަބޫލުކުރަނީ އެކަލަ ވީހާވެސް ގިނަ ބަޔަކަށް މައުލޫމާތު ފޯރުކޮށްދެވޭނެ ނިޒާމެއްގެ ގޮތުން ހަމައެކަނި ސިއްހީ މުވައްޒަފުންނެއް ނޫން މި ކޮންފަރެންސްގަ މި ބައިވެރިކުރަނީ. ހަމަ އެކި ލެވެލްތަކުގެ މެނޭޖްމަންޓްގެ އިތުރުން ހަމަ މި އެކި އެކި މި މުއައްސަސާތަކުގެ ބޭފުޅުން ވެސް އެބަ ބައިވެރި ކުރަން. ހަމަ އެގޮތުން ނިންމާލުމުގެ ގޮތުން އަޅުގަނޑު ބުނެލަން ބޭނުންވަނީ މިކަން ހިންގަވާށޭ ހަމައެކަނި މި ހަފްތާގެ އެއް ހަފްތާއަށް މި ކުރެވޭ ކަމެއް ގޮތުގަ ނުބަލާ ހަމަ ކުރިއަށް ދެމިގެން ދާނެ ގޮތަށް އަޅުގަނޑުމެން މި އިންފެކްޝަން ކޮންޓްރޯލް ކުރުމުގެ މަސައްކަތް ކުރަން. ހަމައެކަނި ސިއްހީ ބޭފުޅުންގެ މަސައްކަތެއް ނޫނޭ، މީ ހަމަ މުޅި ބަލިމީހުންގެ ވެސް، އާއިލާ ބޭފުޅުންގެ ވެސް އަދި މުޅި މުޖްތަމަޢުގެ ވެސް މަސައްކަތަކަށް ހަދައިގެން މުޖްތަމަޢުން އެއްބާރުލުން ދީގެން ހިނގާށޭ އިންފެކްޝަން ޕްރިވެންޝަން އަދި ކޮންޓްރޯލް ކުރުމުގެ މަސައްކަތް ކުރިއަށް ގެންދަން. އާދެ، އަޅުގަނޑުވެސް ހަމަ ރަފާ އެދެންނެވިހެން ހަމަ މެސެޖްތަކެއް ޕާސް ކޮށްލަން އެބަ ބޭނުންވޭ. މިސާލަކަށް ހަމަ ބަލި މީހުންނަށް އަޅުގަނޑު ޕާސް ކޮށްލަން ބޭނުންވާ މެސެޖަކީ ތި ބޭފުޅުން އަޅުގަނޑުމެންގެ ހިދުމަތް ލިބި ގަންނަވާ އިރުގަ ވެސް އަޅުގަނޑުމެންގެ ސައިޑުން ވެސް މިސާލަކަށް ހަމަ ތި ބޭފުޅުންނަށް ފާހަގަވާ ކަންތައްތައް ވެސް ހަމަ އިންފެކްޝަން ޕްރިވެންޝަން މިކަމާ ގުޅޭ ގޮތުން ކަމެއް ފާހަގަ ވަންޏާމަ ހަމަ ގޮތުން އަޅުގަނޑުމެންނަށް ވެސް ބުނެލާށޭ މި އިންފެކްޝަން ޕްރިވެންޝަންއަށް މިސާލަކަށް އެ ނޭދެވޭ ގޮތަކަށް ކަމެއް ކުރެވެންޏާ ވެސް އޭތި ފާހަގަ ކޮށްލާފަ. ދެން ހަމަ އަޅުގަނޑުމެންގެ ޑޮކްޓަރސް ނަރުހުންނަށް އަޅުގަނޑު ހަމަ ދޭންވާ ބޭނުން މެސެޖަކީ އަޅުގަނޑުމެންގެ ކެއާގަ އަޅުގަނޑުމެން ހަމަ ފަރުވާތެރި ވާން ވާނެޔޭ ޕޭޝެންޓުން ހަމަ އިންފެކްޝަންއަށް މި ހުށަނޭޅި އަޅުގަނޑުމެންގެ ކެއާގެ ދަށުން ދޫވެގެން ދަންދެން ވެސް އަޅުގަނޑުމެން ހަމަ މަސައްކަތް ކުރަންވާނެ އެންމެން އެކީ ގުޅިގެން. އަޅުގަނޑުމެންގެ މެނޭޖްމަންޓަށް ހަމަ އަޅުގަނޑުމެންނަށް އެއްބާރުލުން ދެއްވާ އަޅުގަނޑުމެންނަށް ބޭނުންވާ މި ރިސޯސެސް ސަޕްލައިސް އެއްޗިހި ވެސް މިކަމަށް ހުންނާނެ ވަރަށް ބައިވަރު އެއްޗިހި. ސޯ އެގޮތުން އަޅުގަނޑުމެންނަށް ހަމަ އެއްޗިހި ޕްރޮވައިޑް ކޮށްދިނުމުގަޔާ އަދި ހަމަ ޑިފަރެންޓް ސަޕޯޓް ޕްރޮވައިޑް ކޮށްދިނުމުގަ ހަމަ ކުރިއަށް ގެންދަވާށޭ މިހާރެކޭ ވެސް އެއްގޮތަށް. އެންޑް ޕްލަސް ރެގިއުލޭޓަރީ ބޮޑީސްތަކަށް ވެސް އަޅުގަނޑުގެ މެސެޖަކީ ހަމަ ހުރިހާ ލެވެލްއެއްގަ ވެސް ބޭފުޅުން ހަމަ މިކަމަށް މި ވާހަކަ ދައްކަވާ މިކަންތައްތައް ރެގިއުލޭޓް ކުރައްވާ ހަމަ އޮޑިޓްސްތަކާ އެއްޗެހި ވެސް އެ ބޭފުޅުން ލެވެލްގަ ވެސް ހައްދަވާ ހަމަ ކުރިއަށް ގެންދަވާށޭ މިކަން ހަމަ މި އެންމެ ރަނގަޅު ގޮތުގަ އަޅުގަނޑުމެން ހަމަ ހުރިހާ ލެވެލްއެއްގަ މަސައްކަތް ކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުމެންގެ އުއްމީދަކީ ހަމަ އެއީ އިނގޭތޯ. ދެން އަޅުމެން މި ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން އަޅުމެންނަށް ވަޑައިގެން ތި ދެއްވި މައުލޫމާތަށްޓަކައި. އިނގޭތޯ. ދެން ތި ބޭފުޅުންގެ މި ވީކް ހަމަ ވަރަށް ސަކްސެސްފުލް ވާނެ ކަމަށް އަޅުމެން ވެސް އުއްމީދު ކުރަނީ.